Hello，大自家好，今晡日自家又見面吼，山口洋威風。那今晡日啊，這𠊎就傳條令來分大自家聽啦吼。啊，屋下坐等來啊，今日行情無麼好吼，無點出，屋下坐來聽𠊎唱歌也好，聽𠊎傳令講古也好。啊，聽等𠊎這條令啊，這聽真真哦吼。𠊎就講錯事，莫怪哦，吼。啊，企等直直啊，跍等筆筆啊，走去命這，濕濕啊，走去皮啊，臭濕啊，該係麼个東西？哎喲，吂錢吂地，都有人想想啊，無影無跡啊，這毋係壞妹哦，莫搞salah哦，聽真真哦，企等直直，跍等筆筆啊，走去命濕濕啊，走去皮臭濕啊。又拍到吂？該拍到啥乜點點吼，莫講莫聲，啊，等下吂知，等佢拍，等佢想，係無呢？哎呀，還吂拍好啊，吂拍到啊？哎喲，今下𠊎都講你聽啊，這，聽真真个意思啊，這，企等直直啊，這，跍等筆筆啊，啊，走去命吼，都濕濕啊，哦，走去皮都臭濕啊，該麼个東西？該切爛了，係無呢？你講佢電腦水啊，你太陽擦起來个直直無呢？係無呢？該你放下去，該个有水个乜筆筆係無呢？走去命濕濕無呢？啊，走去皮啊，臭濕臭濕無呢？啊，該些爛了，該爛啊，爛啊，爛命啊，爛啊，這啊，該些乜壞妹哦。啊，山口洋威